이번 시즌이 임펄스 슬럼을 발사합니다. 브루츠 선수들이 묶여있는 한 브리츠와 모두가 경사로를 타고 상대 선수를 뛰어나오십니다. 저 슬럼은 대체 뭔가요? 제가 알기로 슬릭 실버 슬럼인데 발사 후 자산이 거대한 금속 구슬로 변한다고 합니다. 네, 그걸 같은 거군요. 내가 선수 시절에 그걸 알았다면 그렇게 수치스럽게 은퇴할 일은 결코 없었을 텐데 말이죠. 어서 나와 어디 있는 거야? 자, 모두가 볼을 찾고 브루츠 선수를 쫓아갑니다. 남은 시간 불과 5초.